กุณามาจ๋าแจ้งเจ๊า เวลาต้องเต๊า รุ่งทวายถี ลุกเต๊อะปี้น้อง วันใหม่สะหลี เก็บสุดสะลี ตี้นอนหมอนผ้า นึ่งข้าวเยียะกิ๋น สีฟันล้างหน้า ไปปล่อยเวลาเสี้ยงซ้ำ หน้าตี้ก๋านงานขวายมานักล้ำ จ๋ำเป๋นต้องสู้หยาบไป ฮิหากั๋นไว้ มุ่งมั่นโดยใจ๋ เส้นฝันฝังใจ๋ รอเฮาตังหน้า รอเฮาตังหน้า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการ มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ในส่วนของกลุ่มเครือข่ายวิทยุสีขาวเปื้อจาวประชา ในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการคลื่นวิทยุสีขาว และเจ้าหน้าที่ ตลอดจ๋นต้านผู้อำนวยการทุกคลื่น ทุกสถานี อันประกอบไปด้วย สถานีของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ วัดพระธาตุเจ้าห้าดวง ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นพระเจ้าพระสงฆ์ และตางป้อแก่ป้อแคว่น ได้เปิดสัญญาณออกอากาศหื้อสาธุชนญาติโยมได้ติดต๋ามฮับฟังกั๋น ในส่วนของตางเฟซบุ๊กก็ได้มีญาติโยมศรัทธาก็ก่ำลังเข้ามาร่วมมาชมมาฟังกั๋น อันประกอบไปด้วยแม่หมอมัทนา อำพันธ์ คุณโยมฟ้ารุ่งจงเจริญ แม่อุ๊ยน้องแฮกเกอร์ แล้วก็มีคุณโยมอะหยังนี่ มันเป๋นภาษาอังกฤษ อ่านบ่ได้ บวกก๊าง สันป่าตอง บวกก๊าง สันก๋ำแปง ติดต๋ามทุกวัน ก็ขอน้อมต้อนฮับทุกท่านตวยเน่อ ตี้เป๋นภาษาอังกฤษ ตุ๊ลุงบ่กล้าอ่าน เพราะบ่แคว่น อ่านบ่ถูก กั๋วอ่านผิด มีตึงครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ก็ขอถวายก๋าน เปิ้นฮ้องหยังก็ กราบไหว้สาสักการะนะครับ ทุกรูปทุกองค์ทุกต๋น ตี้ได้เข้ามาฮับชมฮับฟังเสียงธรรมจากตุ๊ลุงในวัง รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำเอาเสียงธรรมะมาปบมาปะกับญาติโยมตังหลายเป๋นประจ๋ำ กู้เจ๊า กู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายสักหน่อยเถิง 7 โมงโดยประมาณ เจริญปอนยายเพลิน เพื่อนเกษตร กราบไหว้สาเจ้าตุ๊ลุง เจริญปอนเน่อ ก็เข้ามาแล้วก็กดแชร์กั๋นไปตวย กดแชร์กั๋นไปในกลุ่มเปื้อนๆ ก็จะได้ฟังเสียงธรรมกั๋นหลวงหลาย เป๋นเสียงธรรมแบบปื๊นเมือง ฮักษาฮีตฮอยมรดกธรรมกำเมืองเฮาตวย เจริญปอนคุณโยมธนวรรณ พูดงาม กราบไหว้สาเจ้า ชมอยู่ประจ๋ำอยู่แม่ปูคา คุณโยมธนพัฒน์ ประภาวริศ เจริญปอนเน่อ ติดต๋ามฟัง แล้วก็จะไปลืม ใจ๊นิ้วมือน้อยๆ กดกำว่าแชร์ออกไปตวย ในกลุ่มเปื้อนๆ จะได้ฟังกั๋นกระจายไปทั่วเถิงทั่วโลก ก็เวลาขณะนี้ 6 โมงกับแหม 15 นาทีแล้วเน่อ ใผยังบ่ลุก ลุกกั๋นได้แล้วเน่อ ตื่นกั๋นได้แล้ว ตื่นกั๋นได้ ลุกกั๋นได้แล้ว ฮับมา ลุกมาทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า ชำระร่างกายหื้อสดชื่นแจ่มใส เย็นสบาย แล้วก็ไหว้พระนบธรรม ไหว้พระเสร็จ จะจิบกาแฟกา จะเยียะก๋านกา ก็เริ่มทำกิจก๋านกิจวัตรต่างๆ ตี้สำคัญจะไปลืมพุทโธ หายใจ๋เข้าออก หายใจ๋เข้าพุท หายใจ๋ออกโธ คิดพินิจพิจารณาวางแผนงานต่างๆ ในรอบวันวันนี้ หื้อดีตี้สุด อันไหนตี้มันบกพร่องไปเมื่อวันก่อน เมื่อตะวา วันนี้สามารถตี้จะนำมาปรับปรุงแก้ไข หื้อมันดีขึ้นกว่าเดิมได้ อันตี้มันล่วงมาแล้วไป เฮาก็บ่สามารถตี้จะไปแก้ไขอะหยังก็ได้เน่อ วันนี้ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ฟังน้ำฟังธรรมต๋ามจื้อรายก๋าน มรดกธรรมกำเมือง แล้วก็จากนั้นก็จะได้อู้จ๋าประสานหน้าไมค์ ตั๊กตายญาติโยม แจ้งข่าวสารงานต่างๆ หื้อต้านตังหลายได้ฮับทราบ แล้วก็จะได้จากกั๋น เพราะเวลาเฮามีน้อยเพียงแค่ 1 ชั่วโมง ครูบาอาจ๋ารย์เข้ามากั๋นหลายรูปหลายต๋นหลายองค์เนาะ ก็ขอถวายก๋านต้อนฮับ แล้วก็ขอกราบถวายนมัสการสักการะปู๋จาปุญกุญญาปารมีเน่อ จุต๋นจุองค์ ครูบาอาจ๋ารย์หลายรูปหลายต้านหลายองค์ พระมหาเถระ เวลาปะกั๋นปะงานเปิ้นจะว่า โอ้ ฟังต้านเตสน์อยู่เน่อ ลักฟังอยู่เน่อนะ วันก่อนก็ไปปะงาน ไปปะเดชพระคุณหลวงป้อเดชเจ้าคุณพระราชวิสุทธิญาณ วัดป่าดาราภิรมย์ หลวงป้อก็บอก โอ้ ฟังพระครูอยู่เน่อ ก็ขอกราบขอบพระคุณในเมตตา หลายรูปหลายต๋นหลายองค์ครับ ตี้เปิ้นฟัง แต่ว่าเปิ้นโทร เปิ้นบอก เปิ้นบ่านี้ คือก็ฟังอยู่ แต่ก็ปะกั๋นตี้ไหนเปิ้นก็แจ้งก็บอก ก็ต้องขอกราบขอบพระคุณนะครับ ก็ฟังธรรมกั๋นก่อนเนาะ เอาเดี๋ยวใผมีหยังก็ก้อยอู้ก้อยจ๋า ส่วนต้านตี้ฮับชมอยู่ตางเฟซบุ๊ก เฟซไลฟ์ ก็สามารถกดข้อความลงไป พิมพ์ข้อความไปได้เน่อ แถมสักบึดเตสน์จบแล้ว ก็จะไปไล่ผ่อใผเข้ามาพ่อง ใผเสนอหยังไว้พ่อง ก็จะได้นำมาปรับปรุงแก้ไขได้เน่อ วันนี้เอาธรรมเตสนาเรื่องโพธิราชกุมาร หรือเรื่องก๋านฮักษาตั๋วรอดเป๋นยอดดี ฮู้ฮักษาตั๋วรอดเป๋นยอดดี รอดจากบ่วงปาก กิ๋วปากยาบาป รอดจากไอ้ภัยพิบัติต่างๆ ล่าสุดต๋อนนี้โยมแม่สุปราณี รูมา ก็ก่ำลังเข้ามา ก็ขอเจริญปอนต้อนฮับเน่อ ตั้งใจ๋ฟังน้ำฟังธรรมกั๋นก่อนเน่อ ฟังธรรมแล้ว อย่างปี้น้องญาติโยมครูบาอาจ๋ารย์ตี้ฟังจากตางเฟซบุ๊กก็ ถ้าบ่ติดกั๋นได้ก็ฟังไป เปิดไป ฟังไปได้เรื่อยๆ เน่อ โยมยุพิน อินทโสม ไหว้สาเจ้า เจริญปอนเน่อ อันนี้มันเป๋นภาษาอังกฤษ พิมพ์คอมเมนต์ตางใต้หื้อกำก็ดีเนาะ จะได้อ่านถูก เพราะบ่กล้าอ่าน อ่านไปเดี๋ยวมันบ่ถูกจื้อเปิ้น เปิ้นจะว่าหื้อเมาะ ก็เอาเป๋นว่าเจริญปอนต้อนฮับเน่อ แล้วก็ถวายก๋านต้อนฮับทุกท่านสู่รายก๋านมรดกธรรมกำเมืองจากตุ๊ลุงในวังเน่อ วันนี้ก็เป๋นแถมเรื่องเน่อ ถ้าวันปกติ ติ๊ด จันทร์ อังคาร ก็จะเป๋นติ๊ด จันทร์ อังคาร พฤหัส ศุกร์ ก็จะเป๋นธรรมเรื่องของสุวรรณพรหมา ส่วนวันพุธและวันเสาร์ก็จะเป๋นแถมเรื่องนึ่ง เพราะลิงก์สัญญาณไปทั่วภาคเหนือ โดยเฉพาะตางสถานีวิทยุ ส่วนตางเฟซบุ๊กก็ลิงก์ไปทั่วโลก ตี้เป๋นเปื้อนก็ดี บ่ได้เป๋นเปื้อนก็ดี ก็สามารถติดต๋ามฮับชมฮับฟังได้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัตเต อัตตานัญเจติ อิมัง ธัมมะเตสะนัง สัทธาภาสะกะละวะเน วิหะรันโต โพธิราชกุมารัง อารัมภังกะเถสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้า วิหะรันโต พงยังอยู่สำราญ เพสกะลาวะเน ในวิหารจื้อว่าเพสกะลาวัน อารัมภา พระก็ปรารภโพธิราชกุมารัง ยังโพธิราชกุมาร กาเลสิ จึงสำแดงไว้ อิมัง ธัมมะเตสะนัง ยังธรรมเตสนา อันนี้ว่าอัตตานัญเจ ดังนี้เป๋นเก๊า ขอหนุ่มเฒ่าหญิงจาย ผู้ขงขวายใคร่พรากหนีป๊นจากตาสงสาร เถิงนิพพานเวียงแก้วเป๋นตี้แล้วเกษมใจ๋ จุ่งฟังไปแต่ต้นตี้สืบสนเถิงปายบัดนี้แด่เต๊อะ กิระดังเฮาจักฮู้บัดนี้ไส้หน่อ เต้าไทยโพธิราชกุมาร หื้อจ้างผู้จะนั้นฉลาด สร้างผาสาทใสสี อันงามดีผาเสริฐ จื้อว่าโกกนาถะเลิศเรืองไร้ บ่เหมือนใผแต๊ใส ผับโลกไตจุมปวง ยามแลดูสันส่อง ดังละลอยอยู่ห้องเวหา ต๋นราจาใคร่ฮู้ จึงถามจ้างผู้ปกแป๋ง ว่าหอคำแดงพิราช คือผาสาทใสสี อันงามดีนี้ไส้ ต้านเกยได้กระตำมาแก่พญาต่างดาว หรือแก่เต๊าเมืองใด ขอจ้างกว่าจ้างก็ใค่บอกเล่าว่า พงธรรมเป๋นหลังเก๊าเดลี ในปุรีต่างไทยยังบ่ได้กระตำมา หน่อพญาโปธิราชก็กึ๊ดขวาดในใจ๋ว่า กั๋นมันไปก่อสร้างแก่เจ้าจ๊างไกลต๋า ผาสาทหลังนี้นา สร้างก่อนก็บ่ห่อนอัศจรรย์ควรค่า มันอย่าจ๊าหรือเอาดาบกล้าเจียมจิน ตัดมือตี๋นเสี้ยงขอด หรือหื้อต๋ามันบอดตังสอง บ่หื้อมันป่องไปสร้างยังผาสาทกว้างเมืองใด กั๋นคะนิงในเมี้ยนแล้ว ก็บอกเสี่ยวแก้วเตียมต๋นก็มีหั้นแลนา โสมานะโว อันว่าจายหนุ่มเนาสหายเจ้าโปธิราชกุมาร ฮู้ข่าวสารดังอั้นก็กึ๊ดดันในใจ๋ ว่าหน่อห่อใจ๋เจ้าจ๊าง จักหื้อจ๊างฉิบหาย คนมีสิบปะหลายนี้ไส้ นับก้าบ่ได้ดีหลี ควรไขว่าตี้กล่าวอู้ หื้อนายจ้างฮู้ขีญา กั๋นพิจารณากึ๊ดสอด ก็แสงสอดเตียวไปแล้ว ก็ไขโอกาสถามจ้างผู้ฉลาดกระตำก๋าน ว่าผาสาทเจียงคานใหญ่กว้าง ยังเหลือค้างสังจา จ้างก็มาจ๋าตอบถ้อย ว่าผาสาทซอยห่อใจ๋ บ่หล่อเหลืออันใดแต๊ใส่แล้ว เมี้ยนเสี้ยงไขว้ดีงาม ส่วนจายลามหนุ่มเนาก็บอกเล่าอาก๋าน ว่าเจ้ากุมารโพธิราชจักหื้อต้านพินาศฉิบหาย อย่าดูดายประมาท จุ่งกึ๊ดขวาดหันภัย เยียะสันใดจักรอด จุ่งกึ๊ดขอดต๋ามพญา จ้างก็จะกล่าวแก่ว่าเฮายินดีแต๊ดีหลี ต้านมีไมตรีมาอู้ หื้อเฮาฮู้ความใน เยียะสันใดจักรอดป๊นจากขอดว่าต๋าย เฮาจักอุบายกึ๊ดไว้ ต้านอย่าได้หมองใจ๋แด่เต๊อะ ยามเจ้ากุมารมาฮอด เล็งต๋าสอดจะถามว่าผาสาทงามนี้ไส้ เมี้ยนเสี้ยงไขว้ดังใจ๋ หรือมีอันใดยังค้างอยู่ จุ่งกล่าวอู้อ้างไขมา จ้างแสงจ๋าขาบไว้ว่า ยังบ่เมี้ยนไขว้ดังหมาย คือลวงลายควักต้องตกแต่งยองปายใน ละเอียดเหลือใจ๋บ่น้อย ข้าจะก้อยโทษธรรม ขอเจ้าหอคำยศใหญ่ อดใจ๋ไว้รอรา หื้อคนต่างต๋าผู้แควน นำไม้แป้นบางเบา บอกหื้อเขาอย่าจ๊า เอามาหื้อข้าเร็วไว ข้าอยู่ในแห่งห้อง จักแต่งยองเดียวดาย อย่าหื้อญิงจายหนุ่มเฒ่า หรือเต้าเจ้าบุญนา ขออย่ามาสันผ่อ ออกปากรอจาถาม หลวงหลายงามหลายแหล่ ยามกล่าวแก่จาไข ข้ามีใจ๋บ่ตั้ง จักได้ยั้งเสียก๋าน จักเมินนานเสียเป่า บ่เมียนเล่าเร็วไว ส่วนปัจจัยข้าวน้ำกั๋นกาละพร่ำเติงมา ภริยาข้าคอย หรือลูกน้อยญิงจาย จักขงขวายบ่จา ส่งมาหื้อข้าต๋ามมี ขอเจ้าปุรีพร่ำฮู้ ต๋ามข้าอู้ไขกำ เจ้าหอคำโพธิราช ก็อนุญาตจุประก๋าน แล้วแต่งคนหาญน้อยใหญ่ แวดผาสาทไว้จุปาย ย้อนคะนิงหมายกึ๊ดสอด บ่หื้อนายจ้างรอดหนีไป ก็มีหั้นแลนา ส่วนจ้างผู้ฉลาดอยู่บนผาสาทผังกา ก็พิจารณาแต่งไว้ ยังนกครุฑใหญ่งามดี เปื้อบินหนีไวว่องขึ้นสู่ห้องเวหา ยามภริยาหนุ่มเนามาส่งข้าวอาหาร ก็ไขก๋านกล่าวจี๊หื้อแจ้งถี่ขีญา ว่าของนา นามวลหมู่อันมีอยู่หลวงหลาย จุ่งหื้อขายเสี้ยงไขว้ อย่าเว้นไว้อันใด เอาแต่คำใส่เงินบาท รัตนจาติเปิงแป๋ง แก้วและแสงก้าใหญ่ เก็บเมียดไว้รอรา ส่วนภริยาหนุ่มเนา ฟังผัวเล่าไขปัน ยามพายพานคืนสู่ยังตี้อยู่เกหา เอาของนานาเครื่องใจ๊ ตังเป็ดไก่งัวควาย นำออกขายเสี้ยงขาด เอาแต่เงินบาทคำใส่ บ่นานเต้าใด ครุฑใหญ่ก็เมี้ยนไขว้บัวระมวล กาละกวนมาฮอด นายจ้างยอดผู้มีผญา ก็บอกภริยาหนุ่มเนาว่า วันพูกเจ๊ายามงาย เอาของหลายก้าใหญ่ ปกปันไว้ในต๋น รีบเตียวหนกล้าพรากออกมาจากเกหา ตังบุตราลูกเต้า ดังมาส่งเข้าตึงวัน อย่าใค่ปันกล่าวอู้หื้อแก่ผู้คนใด ยามตะวันสาย พูกเจ๊า กันนางหนุ่มเนาภริยา กับบุตราน้อยใหญ่มาพร้อมไขว้จอมกั๋น ก็เร็วปันตังหมู่ เขานั่งอยู่ภายในแห่งนกเตียมใจ๋ตั๋วใหญ่ อันแต่งไว้ดีงาม จักสายจามลองผ่อ ก็บินได้หม้อดั่งใจ๋ จิ่งเร็วไววะว่อง บินจากห้องผังกา ขึ้นเวหาฟากฟ้า เอาไปนาเป๋นไม้ คนตังหลายมวลหมู่ อันได้ฮู้และหัน ต่างปากั๋นต๋ามก้อยไขกล่าวถ้อยนานา แล้วทูลสาโอกาสบอกโพธิราชกุมารว่า จ้างผู้ชำนาญจบไขว้แป๋งนกใหญ่หนีไป ค โขงเวียงใจ๋ใหญ่กว้างเตี้ยง บ่มีจ๊างปอสอง ต่างก็น้ำต๋านองจุผู้ ใค่กล่าวอู้หลายประก๋าน ส่วนจ๊างผู้ชำนาญฉลาด ไปโดยอากาศเวหา ข้ามปาลาน้อยใหญ่ ข้ามป่าไม้ดงตาน เถิงหิมวันต์ป่ากว้าง ก็จิ่งลงก่อสร้างปาลา ปายหลังมาบ่จ๊า ก็ได้เป๋นเจ้าฟ้าจื้อกัฏฐวานะ วาหนะราชา ก็มีหั้นแลนา ราชากุมาโรปิ ส่วนกุมารโพธิราชกัญจัง ผู้ฉลาดหนีไป ก็คะนิงในกึ๊ดขวาด ว่าจักฉลองผาสาทเจียงคาน จึงมีราชโองก๋านหื้อเป่าไปทั่วดาวเวียงใจ๋ แล้วก็ไปขาบไหว้เซิ่งพระบาทไท้สัพพัญญู ว่าขออินดูยัวริญาติไปฮับปิณฑิบาตโภชนา ในผางก๊ากว้างใหญ่อันจ้างสร้างไว้นี้ไป ยามต๋าวันสาย ผูกเจ๊ากั๋นพระพุทธเจ้ายอดสัพพัญญู ต๋นมีมุตุแก่โลกหื้อป๊นโศกเคืองกา จักเสด็จมาลอดไกลเจ้าผาสาทใหญ่ราชกุมาร ก็อธิษฐานขาบไหว้ว่า กั๋นข้าจักได้บุตราหรือธิดาหน่อเนื้อไว้สืบเจื้อแตนต๋น ขอพระทศพลตี้ไว้จุ่งเสด็จไต่เตียวไป บนผ้าขาวใสผืนใหม่อันข้าปูไว้เป๋นตาง เจ้าหอขวางยศใหญ่กั๋นอธิษฐานใคว่ในใจ๋ก็เร็วไวบ่จ๊า ปูแผ่นผ้าผืนดีแต่ตี๋นธรณีผาสาทเถิงห้องราชโรงก๋าน เหตุเจ้าหอจันทร์นั้นเล่าบ่มีลูกเต้าญิงจาย จึงอธิษฐานหมายกึ๊ดใฝ่แล้วปูไว้เป๋นตางแลนา กั๋นภิกขุหลายมากเต้า มีพระพุทธเจ้าเป๋นประธานมาเถิงสถานตี้ไกลผาสาทใหญ่ใสสี เจ้าปุรีโพธิราชก็อภิวาทวันตา รีบไกลกล้าเข้าใก้ฮับบาตรไว้เร็วปาน แล้วอภิวันก้มกล่าวขอพระพุทธเจ้าผันพาย นำภิกขุหลายมวลหมู่ขึ้นไปสู่ปายบน พระทศพลต๋นสักสวาทบ่ย้ายบาตรผันพาย แม้นเต้าถวายขาบไหว้ถ้วนครบไขว้สามตี้ พระมุนีก็บ่บัว ก็บ่จัวริญาติ คือบ่ย้ายบาตรไกลกล้า เต้าแลต๋าบอดเล่ายังมหาเถรเจ้าอานนท์ ผู้อุปัฏฐากต๋นอยู่ไกล หื้อฮู้ไขว้สัญญาพระมหาสัตว์เจ้า ฮู้เงื่อนเก๊าความใน จึงจักไขโอกาสว่าผ้าปูลาดเป๋นตาง ขอเจ้าหอขวางยศใหญ่ล้อนเมียดไวเร็วปาน พระเล็งหันไปหน้าบ่ย่ำพาดีหลี เจ้าปุรีโพธิราชหื้อคนฉลาดเตรียมต๋นรีบเร่รนบ่จ๊า ล้อนเมียดพาต๋ามกำ พ ระองค์ข้ามาปิ่นเกล้า เกิดพระพุทธเจ้ายอดจิตนะมาน ก็นายนักก๋านแขวนใจ๊เมียดพาไว้เสียไก๋ ก็กล้าไก๋ยัวริญาติ ยกย้ายบาตรผันผาย นำภิกขุหลายมวลหมู่ขึ้นไปสู่ปายบน ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา โพธิราชกุมาร ก๋านฮักษาตั๋วรอดเป๋นยอดดี ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ ก็วันนี้ได้ฟังพระธรรมเตสนาในเรื่องของก๋านฮักษาตั๋วรอดเป๋นยอดดี อย่างกำโบราณว่า รู้รักษาตั๋วรอดเป๋นยอดดี หรือในพระไตรปิฎกเปิ้นว่าโพธิราชกุมาร ก็ได้นำมาเตสน์ยังบ่ตันจบเตื้อเนาะ เวลาเฮามันมีน้อย ปบปะกั๋นเพียงครั้ง เพียงประมาณ 55 นาที ก็วันนี้เหลือเวลาแถมหน้อย เพื่อเวลาตี้เฮาจะได้อู้ได้จ๋ากั๋นหน้าใหม่ ก็เรื่องราวในต๋อนนี้ เปิ้นได้ยกเอาเรื่องราวในสมัยตี้องค์พระผู้มีพระภาคเจ้ายังทรงพระชนม์ชีพอยู่ แล้วก็ได้ยกเอาบทตี้เปิ้นกล่าวเถิงโพธิราชกุมาร เปิ้นบอกว่าในสมัยตี้องค์พระผู้มีพระภาคเจ้ายังทรงพระชนม์ชีพอยู่ ในสมัยนั้น เพราะว่ามีหน่อเต๊าโพธิราชกุมาร ได้ว่าจ้างหื้อช่างหื้อศาลาแป๋งผาสาท ผาสาทตี้อยู่ตี้อาศัยเนี่ย ผาสาทแก้ววิมานคำน่ะ หรือตี้เปิ้น ตี้เฮาผ่อในพระราชวังเนี่ยหมู่เนี้ย ก็หื้อศาลาแป๋ง ศาลานี้จื้อว่าโกกนทะ แป๋ง เป๋นผู้ตี้แป๋ง ศาลาก็แป๋งไป โพธิราชก็มาผ่อตึงวันตึงวัน ก็เกิดความประทับใจ๋ในความสวยสดงดงาม แล้วก็มีใจ๋ว่า เออ ศาลา คืออู้ง่ายๆ จะหื้อศาลาแป๋งหื้อตั๋วเก่าคนเดียว คือปราสาทหลังเนี้ยจะต้องมีหนึ่งเดียวในโลก บ่หื้อไปแป๋งหื้อใผตี้ไหนละ ก็ไปถามศาลา แล้วก็ในใจ๋ก็กึ๊ดว่า ถ้าศาลาแป๋งปราสาทหลังนี้แล้ว ก็จะต้องก๋ำจัดด้วยวิธีใดวิธีนึ่ง ฆ่าก้าหยังก้าหมู่เนี้ย เปื้อตี้จะบ่หื้อไปแป๋งหื้อคนอื่น ก็ไปถามศาลาว่าปราสาทหลังเนี้ยค้างอะหยังพ่อง ใก้จะแล้วกา หรือว่าเหลืออะหยังพ่อง ด้วยความตี้ศาลาก็บ่ฮู้ ศาลาก็บ่ฮู้ว่าเปิ้นกึ๊ดจาใดกับตั๋วเก่า ด้วยความซื่อก็ โอ้ เกือบจะแล้วละ เหลือแหมสักน้อยๆ เนี่ยเต๊อะ พอดีเปื้อนของศาลาฮู้ว่า เออ โพธิราชฮิจะฆ่า ก็เลยนำเรื่องนี้ไปบอกหื้อกับช่างกับศาลา ว่า เออ ต้านเจ้า บัดนี้ถ้าหากว่าปราสาทหลังนี้เสร็จสิ้นเรียบร้อย ผู้ตี้ว่าจ้างต้านเจ้านั่นน่ะ เปิ้นก็ฮิจะก๋ำจัด ฮิจะฆ่าจะหยังเน่อ เพราะฉะนั้นต้องฮู้จักหลบจักหลีก ฮักษาตั๋วหื้อฮอดเสียก่อน เวลาเปิ้นมาถาม ก็หื้อตอบว่า โอ้ ยังบ่แล้วเตื้อ จะต้องควักต้องแต้มต้องแป๋งแหมนักอยู่ ถ้าบ่จาอั้น จีวิตต้านจะหาไม่ ได้ฮู้จาอี้ช่างศาลาก็ เออ ขอบคุณตี้ต้านเจ้าได้มาบอกมากล่าว ก็เลยหาวิธีตี้จะเอาตั๋วรอดจากตี้นี่ พอโพธิราชมาถามแหมกำนึ่ง ต๋อนนี้ก็ โอ้ วันนั้นลืมไปบอกว่าแล้ว แต่ว่าเหลียวไปเหลียวมาเป๋นว่ามันยังค้าง ลายดอกลายหยังแหมนักอยู่เน่อ ตี้จะต้องได้แป๋งได้เติม อันมันจะบ่งาม บ่เป๋นนึ่งเดียวในโลก เพราะฉะนั้นขอหื้อต้านเนี่ย ไปสั่งลูกน้องเอาไม้แป้น เอามาหื้อกำเน่อ แล้วก็ห้ามใผมา บ่ต้องมาผ่อ บ่ต้องเข้าหาเตื้อ แล้วเมื่อใดจะบอกเน่อ ห้ามเข้ามา แม้แต่ข้าวป๋าอาหารก็บ่ต้องเอามาส่ง เพราะว่าตางครอบครัวข้าบาทเจ้าเปิ้นเอามาหื้อ โพธิราชฮู้จาอี้ก็จัดก๋านต๋ามวัตถุประสงค์ สั่งข้าทาสบริพาร เอาไม้แป้น เอาอุปกรณ์เครื่องควักเครื่องใจ๊ตี้จ้างต้องก๋าน ขนเข้ามาหมด ขนเข้ามาหื้อ เมื่อได้ฮับของครบหมดก็เริ่มลงมือแป๋ง โดยบ่มีใผมาเยี่ยมมาผ่อมาถามหยังละ เพราะได้สั่งไว้ห้ามใผมา ถ้ามาเขาจะฮู้ความลับ จ๋นกระทั่งแป๋งเฮือแป๋งหยังใก้จะเสร็จ ก็เลยบอกหื้อเมียลูกเต้าตี้มาส่งข้าวนั่น เออ มีอะหยังก็ขายเหียเน่อ แม่มัน บ่ว่าจะเป๋นหมูเห็ดเป็ดไก่ของเลี้ยงของหยังตี้เฮามีอยู่น่ะ ขาย เอาก้าเป๋นสตางค์เน่อ ปกก้าเงินก้าคำไว้ก็ปอละ ปกเงินปกคำไว้ แล้วก็อธิบายความต่างๆ หื้อเมียได้ฮู้ แล้วก็บ่หื้อบอกใผ เมียก็ปฏิบัติต๋าม ปิ๊กบ้านก็ไปขายหมด เป็ดไก่หมูหมา เป็ดไก่เครื่องใจ๊ อะหยังต่างๆ ขายแล้วก็เอามาเป๋นเงิน ปกเมียดไว้กับต๋น พอได้เวลาก็นัดปบกั๋นมา เอาลูกเอาเต้ามาเน่อ เอาลูกเอาเต้ามา เหมือนเก่า เหมือนตี้สูมาส่งข้าวนั่นน่ะ พอได้เวลาปบก็ปากั๋นจักนก หรือว่าแป๋งปราสาท แป๋งเฮือ แป๋งเฮือตั๋วเนี้ย หนีออกบ้านออกนั้นไปเลย โอ้ จาวบ้านจาวจองฮู้ก็ปากั๋นเศร้าสลดใจ๋ โอ้ แล้วใผจะมาแป๋งปราสาทแป๋งหยังหื้อ หนีไปจ๋นกระทั่งไปเถิงแถมตี้นึ่งก็ไปปกปังแป๋งบ้านแป๋งจองขึ้นมา ยังบ่ตันจบเตื้อเน่อ ตึกตี้นี่ เดี๋ยวก็ก้อยฟังกั๋นต่อในวันต่อไป หรือว่าอาจจะเป๋นวันเสาร์เนาะ วันเสาร์ก็อาจจะจบต๋อนตี้สอง อันเนี้ยก๋านรักษาตั๋วรอดเป๋นยอดดี ฮู้แก้ปัญหา ถ้าเป๋นอย่างเฮานี่มันจะตกสะปั๊งแล้วเปิ้นจะฆ่าเฮา แล้วเป๋นเจ้าบ้านเจ้าเมือง เป๋นผู้มีอำนาจตวย สติสตังค์นั่นแหละ ใจ๊สติหาวิธีแก้ไข ปัญหาทุกอย่างมีตางแก้ ถ้าเฮาฮู้จัก จะไปวิตกกังวลล้ำไปเน่อ เวลามีหยังเกิดขึ้นกับต๋นกับตั๋วกับครอบกับครัว พยายามรวบรวมสติสัมปชัญญะของเฮา แก้ปัญหาไป ปัญหามีไว้หื้อแก้ ก้อยๆ แก้ไป มันตึงมีวิธีของเปิ้นเนี่ย อย่างในธรรมเนี่ย แป๋งปราสาทหื้อเปิ้น พอแป๋งปราสาทหื้อเปิ้นเสร็จ อะหยัง ใผยังมาเจ้าจี้ ฮัลโหล เออ ก็เดี๋ยวก่อนเน่อ ยังบ่เปิดหน้าไมค์เตื้อ ก่ำลังสรุปธรรมอยู่เน่อ ใผหม้อ ปะโถ ป้อหนาน เสียงจะเหมือนป้อหนานประเสริฐนาน้อยปู้นเนี่ย เดี๋ยวก่อน เหลือเวลาอยู่ สรุปบ่ตันจบ แล้วถ้ามันนี่สะอึกจบ เดี๋ยวก่อนเน่อ ใจ๋เย็นๆ วันนี้ โอ้ ถ่ายทอดตั้งแต่น่านมา เดี๋ยวรอ ถ้าว่า อ้าว ใผจะอู้ตวยก็อู้ ก็ว่าเน่อ อันเนี้ยญาติโยมตังหลาย ปัญหากู้อย่างในชีวิต ยิ่งปัจจุบันเนี้ย เฮาจะต้องใจ๊สติสัมปชัญญะ ใจ๊สติผญาปัญญาเน่อ ก้อยๆ กึ๊ด เปิ้นมาเสนอนั่นเสนอนี่บอกกล่าว เฮาก็รวบรวมพลัง แล้วก็ใจ๊หลักธรรมเข้ามา เฮาก็จะทำหื้อปัญหาทุกอย่างนั้นคลี่คลายไปในตางตี้ดีตี้งามไป ก็ฝากไว้ เดี๋ยววันเสาร์หน้าก้อยติดต๋ามฟังกั๋นเน่อ ก็จะได้อธิบายแล้วก็สรุปเรื่องราวทั้งหมดในเรื่องของก๋านรักษาตั๋วรอดเป๋นยอดดี หื้อได้ฟังกั๋นต่อไป วันนี้ก็อนุโมทนาเน่อ ญาติโยมเข้ามากั๋นตางเฟซบุ๊กก็หลาย โยมนวลสิริ หินเขียว โยมจินดา งามศรี อัญชลี โยมอัญชลี คำกิติ สาธุ สาธุ ทุกท่านทุกคนเน่อ ตี้เข้ามา ก็ ตุ๊ลุงขออนุโมทนาขอบคุณเน่อ กับญาติโยมตังหลายตี้ได้ร่วมโมทนาบุญ ในก๋านตี้เฮาจะปิดทองสารูปหลวงป้อพระเจ้าตันใจ๋ หน้าตัก 2 เมตรกว่า สูงเกือบ 3 เมตร แล้วก็ถ้าปัจจัยเฮาปอมีก็จะได้ปิดสารูปหลวงป้อสด ครูบาศรีวิชัย สมเด็จพุทธาจารย์โต หลวงปู่ทวด ซึ่งตึงหมดตึงมวลเนี่ย ช่างได้คำนวณออกมาจะใจ๊งบประมาณเกือบๆ จะ 400,000 ดังตี้ตุ๊ลุงได้บอกไป เจ้าภาพเจ้าศรัทธาเก๊าเหง้า เป๋นปฐมฤกษ์ ก็มีโยมธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ มหาอุบาสกอุบาสิกา อุปถัมภ์วัดวังสิงห์คำเนี่ย เป๋นเก๊าเป๋นประธานหื้อ 100,000 บาทละ ศรัทธานาบุญเฮาฮ้ายฮอมกั๋นมา คนเล็กคนน้อย ก็ได้มาปอประมาณ ยังบ่นักบ่น้อย ยังบ่เถิงหมื่นเตื้อก็หา ก็ก้อยๆ เก็บกั๋นไป รวบรวมกั๋นไป ป้อเลี้ยงเปิ้นว่าใหญ่ ป้อเลี้ยงธนวัฒน์ว่า ถ้ามันนี้ มันตึงนี้ ก็ก้อยแป๋งกั๋นไป ฮอมกั๋นไป ใผจะฮ่วมบุญเน่อ กับตุ๊ลุงในโอกาสวันเกิดก็ดี โอกาสทำบุญสุนตานหาป้อหาแม่ หรือตานไว้กับต๋นกับตั๋วก็ดีเน่อ แผ่นละ 9 บาทนะ แผ่นละ 9 บาท ก็ร่วมโมทนาบุญได้ทุกวัน โทรศัพท์หลังไมค์ก็ได้ จะโอนมาก็ได้ จะมาร่วมตวยก็ดี ก็ขอขอบคุณล่วงหน้ากับทุกท่านตวย หลายท่านหลายคนได้เข้ามาร่วม ก็ตุ๊ลุงก็ก้อยๆ ทยอยเอารายจื้อมาประชาสัมพันธ์หื้อกับทุกท่าน ได้มีส่วนร่วมโมทนาบุญ และก็ก๋านทาสี พ่นสีตั๋วหนอน พื้นลานวัดก็ปริปุณณังไป หมดไปอยู่ 50,000 กว่าบาท ถามว่า โห ละคราวก่อนเนาะตุ๊ลุง สูมาเต๊อะ อย่างกำเมืองกำ เปิ้นว่า เอาง่าวไปเล่น หมดไปครั้งก่อนนั้นก็ 40,000 ป๋าย เกือบ 50,000 เหมือนกั๋น ต๋อนนั้นมันบ่ได้ทำความสะอาดดี โดยความรู้เท่าไม่ถึงการณ์ เฮาบ่ได้มีวิชาช่างอะเนาะ แป๋งไป ปรากฏว่ามันบ่ได้ล้างฝุ่นล้างอย่างดี ทาเข้าไป พอโดนน้ำโดนอย่างหน้อยมันก็ถลอกลอกไป ต๋อนนี้ก็เลยล้าง ทำความสะอาดใหม่ ทำใหม่ ก็ได้รับเมตต๋าจากคุณโยมธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ คราวก่อนเปิ้นร่วมสี เต้ากูนป้อ 21 กระป๋อง มะลูนมาได้ยินตุ๊เจ้าประกาศเสี่ยงไปประมาณ 50,000 ป๋าย อินดู โอ้ กั๋วตุ๊เจ้าจะหนักใจ๋ ก็ใจ๊หื้อสุชาดา สุชาดาก็บ่ใจ้ใผนะ โยมปี้ทัศน์พิชานั่นน่ะ ศรีภริยาเมียเปิ้น มหาอุบาสิกา มาร่วมโมทนาบุญแถม 10,000 ก็เป๋น 21,000 แบ่งเบาภาระตางวัดไป ก็ขออนุโมทนาบุญ ก็สำเร็จเสร็จไปเรียบร้อยละ ในด้านก๋านทาสีพื้นตั๋วหนอนไป เอาละเนาะ อู้ไปเวลาก็ไปเรื่อยๆ เผื่อญาติโยมใค่อู้ใค่จ๋ากับตุ๊ลุง อ่ะ ป้อหนานประเสริฐเข้ามาได้แล้วเน่อ น้าน้อย ตะกี้จ๋ำเสียงได้อยู่ 0817836540 อ้าว ใผจะอู้จะเอ่ยเข้ามาได้เน่อ สายแรก ใผจะมาตวยเข้ามาได้ ตะกี้เสียงแว่วๆ จ๋ำได้ ถ้าจะเป๋นป้อหนานประเสริฐจากนาน้อย แต่ว่ายังบ่ได้เปิดหน้าไมค์ ต๋อนนี้เปิดอย่างเป๋นทางก๋าน อ้าว เข้ามาได้ เจริญปอน ฮัลโหล นมัสการเจ้า นี่มันจากตังนี่ สันพระเจ้าแดงเนาะ เจ้า ว่าจะใด ฟังอยู่นะเจ้า ชัดเจนดีเจ้า เจ้า สาธุ อนุโมทนา วันนั้นแม่ไปโอนนี่หื้อแล้วกา ยัง อันโอนเงินไว้แล้ว วันตี้ 18 นั่นน่ะ แล้วยังบ่ได้ของเตื้อเนาะ เจ้า ใจ๋เย็นๆ เน่อ เดี๋ยวจะส่งไปหื้อเน่อ เจ้า สาธุ เจ้า อนุโมทนา เจ้า ไหว้สาเจ้า เจริญปอนจากสันพระเจ้าแดง เอาสายต่อไป เจ้า อ้าว ว่าได้ อันนี้แม่จันเรือนใส บ้านเวียงท่ากาน จะร่วมทำบุญปิดทอง แม่หยังก่อ 1,000 บาท แม่จานเรือนใส แม่จานเรือนใส เจ้า ก็เดี๋ยวหลังไมค์แม่โทรหาต้านแหมกำเน่อ เจ้า หลังจากจบรายการ เจ้า 100,000 กา แสนสตางค์ สาธุนะแม่เน่อ เจ้า เจริญพร ไหว้สาเจ้า ขอบคุณโยมแม่จันทร์เรือนใส จากเวียงต้ากาน ร่วมโมทนาบุญ 1,000 บาท เจริญปอน ครับ กราบไหว้สาครับ ต้านพระครู เออ ตะกี้ใผ ของป้อก็ว่าของป้อหนานประเสริฐ ผมได้โทรกำเตื้อครับ ก่ำลังเดี๋ยวนี้ครับ เออ เสียงมันก็เหมือนกั๋นเนี่ยนี่ สำเนียง เอาว่าได้ป้อ บอกว่าได้ติดต๋ามต้านอยู่นะครับ โอ้ โมทนาบุญเนาะ ครับ ฟังตึงวันพุธวันเสาร์เนาะ เออ มี 2 วันได้ปะกั๋น 2 วัน วันธรรมดาเตื้อก็เพียงฟังเฟซตั๋วอยู่เก่า เออ ฟังตางยูทูบก็ได้เน่อ ครับ ครับ สาธุเนาะป้อเน่อ ครับ เจริญพร กราบไหว้สาครับ สาธุ ขอบคุณโยมป้อบุญธรรม สังคำฟั่น จากเวียงป่าเป้า เจริญปอน สาธุ เออ เอาหรี่วิทยุกำเน่อ ปิดวิทยุตวยเน่อ ครับ อ้าว ว่าได้ อยู่ไก๋ อยู่ไก๋วิทยุครับ ฮะ ไหว้สาครับต้านพระครู อันนี้สายใหม่เน่อ คนใหม่มาติดต่อ บอกนะครับ ฮะ มันฟังบ่ฮู้เรื่อง มันเสียงหยังรบกวนอยู่ลูกละลักน่ะ ครับ แต่ก็ได้ปิดวิทยุเน่อ อ้าว เจริญปอน สายต่อไป ไหว้สาตุ๊ลุงครับ เออ มาละบ่ ตะกี้เปิ้นยังเปิดเตื้อ เจ้า บ่ได้ ฟังชัดเจนดี ได้ฟังตุ๊ลุงแล้ว เดี๋ยวดีใจ๋ดี น้ำยังเสียงปากครับ เออ สาธุ ติดต๋ามตลอดครับ สาธุเน่อ อนุโมทนาเน่อ วันแต่ได้บ่ได้ยินเสียงแล้วก็ โอ้ย คิดฮอดอยู่ ดีละ ดีละ โมทนาเน่อ ฟังชัดเจนดี เข้าใจ๋ เข้าใจ๋ง่าย เออ ตี้ตุ๊ลุงได้เทศน์ไปนั่นนะครับ สาธุ ฟังแล้วมัน สาธุ เน่อ บุญฮักษา ขอให้ตุ๊ลุง เอ้ย ขอให้ตุ๊ลุงได้อยู่ดีมีสุข ยาวเป๋นลม อ้าว สาธุ เอาแม่จันทร์ฟองจากปงดอนว่า สาธุเจ้าตุ๊ลุง ฟังอยู่เน่อ สาธุ อนุโมทนา สาธุเน่อ เจริญปอน สาธุ เจ้า อ่ะ สายต่อไปเจริญปอน ไหว้สาพระคุณเจ้า เออ เออ อันนี้บัญชี เอ็นสมาชิกใหม่นะครับเนาะ เออ ฟังแล้วบ่ได้โทรมาสักเตื้อ จากตางใด อาจารย์สันเมงสันทรายครับ เออ พ่อผู้ที่ชัยครับ เออ สัญญาณชัดเจนดีเนาะ ครับ ชัดเจนดีครับ อ๋อ แต่ที่รบกวนนะ วิทยุ นั่นน่ะ ก็ถ้าจะอู้ตวยตุ๊ลุง ถ้าวิทยุดังตุ๊ลุงตัดสายละ เพราะว่ามัน ครับ ฟังบ่ฮู้เรื่อง ครับ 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 ขอโทษด้วยครับ บุญฮักษา ครับ ว่างก็มาแอ่วในวังนะป้อเน่อ ครับ ครับ สาธุ เจริญปอน อ้าว สายต่อไป เจริญปอน อ้าว มีไหม เข้ามาได้ 0817836540 โอ้ วันนี้มากั๋นหลวงหลาย ตางเฟซบุ๊กก็เข้ามาโละโละ ตางวิทยุก็ฟังกั๋นหลาย วันนี้ก็ต้องอนุโมทนากับ กราบขอบพระคุณกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมตวย อ้าว เจริญปอน ป้อเลี้ยงว่าได้เอ่ย ครับ นมัสการ โอ้ วันนี้ลิงก์ไปไก๋เนาะ หลงหลายเนาะ เออ วันนี้เอฟซีก็ ว่างก็มาแอ่ววัดวังสิงห์คำเน่อครับ จรวดปาไปแอ่ว วัดวังสิงห์คำมาเดี๋ยวนี้ โอ้ ม่วนงานเพ็งนะ สีเพ็งงามดีครับ เออ สาธุ สาธุ ท่านพระครูวิสิทธิ์ศิลาภรณ์ เจ้าคณะตำบลป่าแดด โอ้ ก่ำลังรอท่านะครับ ไปสาครับ เออ เจริญปอน ป้อเลี้ยงเน่อ สุขภาพโดย มีคนโทรหลายอยู่ ไปสาที่ก่อนนะครับ สาธุ สาธุ บุญฮักษาเน่อ บุญฮักษา อยู่ดีมีสุข ขอบคุณกับโยมธนวัฒน์ โยมได้โทรศัพท์เข้ามาฮ่วมเป๋นห่วง ก็ขอบคุณเน่อ ปฏิบัติหน้าตี้ด้วยความปลอดภัย เจริญปอน ไหว้สาเจ้า เออ ฟังอยู่เน่อ เออ ครับ ยังเหมือนเดิม เออ ฟัง เนาะ ตึงวัน ตึงวัน ดีละ โม ทนา สบายใจ๋ดีเจ้า สาธุ โมทนาเน่อ เจ้า เจริญปอน จากดอยสะแกง ดอยสะแกง นอนสะแกงตลอด อ้าว สายต่อไป เหลือเวลาแถมประมาณ 2 นาทีเนอะ 0817836540 เจริญปอน ไหว้สาเจ้า จะอู้ ฟังต้านอยู่เน่อ จากตางใด โอ้ เออ สาธุ อนุโมทนา สันมหาโพธิ์แม่แตง ฟังจากวัดหนองก๋าย ขอบคุณตวยเน่อ อ้าว เข้าใจ๋ เวลา 1 นาทีสุดท้าย ใผว่างก็มาแอ่วเน่อ ในวังต๋อนนี้เปิ้นก็คลายล็อกพ่องละ แต่ว่าบ่ใจ้ว่าปลดหมดนะ กิจกรรมพิธีก๋านต่างๆ เปิ้นก็เข้าสู่ภาวะปกติ 90 เปอร์เซ็นต์ ก็สวมแมสก์ สวมหน้ากาก มาแอ่วกั๋นได้เน่อ ตี้วัดวังสิงห์คำ น้อมต้อนฮับทุกท่านตวย เจริญปอน สายสุดท้าย จากไหนเอ่ย โอ้ บ่ได้กำว่า อ้าว เปลี่ยนสาย เจริญปอน เจ้า เจ้า นมัสก๋านเจ้า นี่แม่ดาราหนองแฝกเน่อ อ๋อ เออ เออ โอ้ เติงหา เมินแล้วบ่ได้ไปแอ่วหา เออ เมาหยังบ่มา โอ้ ก๋านแม่เนาะ ถ้าอี่ป้อเสียไปแล้ว เออ แม่ก็เมาโตโตๆ นะเจ้า แบ่งเบา ป่วยโป่งวางพ่องเน่อ ไปเมาแบกนัก ขาวดำก็นักเน่อ เออ นมัสก๋านเจ้า สาธุ อนุโมทนา อ๋อ อีดูเปิ้นมาละ สายสุดท้าย อ๋อ เวลาก็หมดละ ใจ๋ ว่าใดเอ่ย เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ห้วยบ่อทองฟังอยู่เน่อ อ๋อ สาธุ ห้วยบ่อทอง เจ้า สาธุ อนุโมทนา เจริญปอนเน่อ เจ้า จากห้วยบ่อทอง อ้าว เจริญปอนทุกท่านเน่อ เอาละเนาะ วันนี้ใค่อู้กับกู้คน ก็เดี๋ยวใผบ่ตันได้อู้ก็หลังไมค์เน่อ หลังไมค์โทรเข้ามาได้ ต๋อนนี้เวลามันหมด หมดเวลาก็เดี๋ยวจะไปเบียดเวลาของรายการอื่นเปิ้นเนาะ เพราะเฮาลิงก์สัญญาณไปทั่ว วันนี้ก็ต้องกราบไหว้สาครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ พระมหาเถรานุเถระ ภิกขุสงฆ์สามเณร แล้วก็ขออนุโมทนาขอบคุณกับญาติโยมญาติธรรมทุกท่านเน่อ ตี้ได้ติดต๋ามฮับฟังฮับชมทั้งจากตางเฟซ